హాయ్ ఫ్రెండ్స్, మన నిత్య జీవితంలో ఎక్కిళ్లతో ఇబ్బంది పడుతూ ఉంటాం. ఇవి మనకి అసౌకర్యానికి గురి చేస్తాయి. ముఖ్యమైన సమయంలో ఎక్కిళ్ళు రావటం వలన పని అంతరాయం కలుగుతుంది. ముఖ్యంగా ఆహారం తీసుకునేటప్పుడు ఎక్కిళ్ళు అనేవి వస్తాయి. ఇది శ్వాసక్రియను నిర్వర్తించే సమయంలో వస్తాయి. డయాఫ్రామ్లో కలిగే మార్పుల వలన ఎక్కిళ్ళు ఉత్పన్నమవుతాయి. జీర్ణకోశ సంబంధిత సమస్యల వల్ల కూడా ఈ సమస్య ఏర్పడవచ్చు. మానసిక ఒత్తిడి, ఇతర అనారోగ్య కారణాల వల్ల కూడా ఈ సమస్య రావడానికి అవకాశం ఉంటుంది. ఎక్కిళ్లతో ఇబ్బంది లేకుండా చూసుకోవాలంటే ఈ చిన్న చిట్కాలు మీకోసం. చిన్న అల్లం ముక్కను చప్పరించడం ద్వారా ఫలితం ఉంటుంది. స్వీట్ పదార్థాన్ని తీసుకుంటే ఎక్కిళ్ళు తగ్గించుకోవచ్చు. నిమ్మ చెక్కను కొరుకుతూ ఉన్నా సరిపోతుంది. ఎక్కిళ్ళు వచ్చే సమయంలో మంచినీళ్ళు తీసుకున్న ఎక్కిళ్ళు ఆగిపోతాయి. గోరువెచ్చని నీళ్ళల్లో తేనె వేసుకుని తాగితే ఉపశమనం కలుగుతుంది. ఎక్కిళ్ళు వస్తున్నప్పుడు కొబ్బరి బొండం నీరు తీసుకుంటే ఎక్కిళ్ళు నివారించవచ్చు. ఎక్కిళ్ళు వచ్చే వ్యక్తికి ఆశ్చర్యమైన వార్తలు చెప్పాలి. తద్వారా వారి దృష్టి మరలుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా సుదర్శన్ టీవీని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.